อู้ เห็นบ่ นั่น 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 เอาบรรยากาศเนาะ มันเข้ามาเลยเด้ นั่น ข่อยบอกแล้ว อุ้ย ข่อยบอกเจ้าแล้วว่ามันมาแล้ว เออ เออ เอายกขึ้นดู เอาปลากดบ่น่ะ โอ้ บ่แม่น โอ้ ได้ฮอดปลาเสี่ยม บ่ เมื่อกี้นี่น้ำมันมุดเข้ามาแหม สวัสดีจ้า มื้อนี้ก็มาพ้อกันคือเก่าเนาะจ้ะ มื้อนี้ก็มายกสะดุ้งคือเก่า ผู้ใดเข้ามารับชมแล้ว แอลลี่ก็กราบขอบคุณหลายๆ เด้อจ้า มาพ้อกันคือเก่า แอลลี่บ้านนาหลังคาสีเขียวจ้า เบิ่งน้ำท่วม ยกสะดุ้งคือเก่า ที่เก่าที่เดิม เพิ่มเติมคือได้หลาย ที่เก่าที่เดิม มึงพี่น้อง บรรยากาศน้ำไหลซั่วๆ โอ้ย โอ้ มันปลาครับ ปลามันไปแก่นะ เบิ่ง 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 ปลา ปลามันบ่ค่อยเต้นแล้ว โอ้ย เบิ่งอ้ายสระ ปลาบ่ค่อยเต้นแล้ว มันค่ำแล้ว ปลาก็เมื่อย คนก็เมื่อย ปลามันบ่เต้นนะ แต่มันก็ได้อยู่ เอ้า ได้ตัวใหญ่อยู่ตัวนั้น ที่เก่าที่เดิม พุ่นน่ะปลาไปพุ่นแล้ว แม่ว่าอย่ามาเล่น พุ่นน่ะ พุ่นน่ะ เร็วๆ มันบ่เต้น มันบ่เต้น เอาแบบมืดตอนช่วงที่ข่อยมานั่น คักขนาดเดะนั่น สวดๆ มาเลย นั่นเด้ มีอยู่อ้าย แต่ว่ามันทำบ่เต้นซื่อๆ ข่อยว่า มันเมื่อย เออ นั่นเด้ซะ สิเมือแล้วเหรอ นกน้ำไปลูกไป นกดึกป่าอยู่ว่าซั่น อุ้ย เจ้าเมือบ่ได้ดอกอ้ายเอ้ย อู้ เห็นบ่ จังมา หั่น เห็นบ่ ขายเบิดบางสิ เจ้าเมือบ่ได้ดอก แล้วเอาขันให้แม่นำเด้อ ขันตักน้ำอยู่หั่นล่ะ เอามาเลย นี่สงสารบุญเนี่ย เออจ้ะ แล้วมึงก็ค่อยยกคือเพิ่นนั่น บ่ต้องไปเฮ็ดเร็วดอก ปลาเต้น นั่น มันบ่เต้น ปลานี่มันได้อยู่ มาหาบ่เต้น จังมันเป็นหยังล่ะ เอาของบ่เต้นเนาะ มันเป็นไข้ละช่วงแลง มันหิวข้าวแลงละ พี่ เอาคืนเฮา อู้ โอ้ เบิ่ง นั่น เห็นแน่ ข่อยว่าแล้ว มันบ่เต้น เจ้าเมือบ่ได้ดอก ปลาเข็งเด้อ ใส่กับปลาเข็งหน่อยเด้อ เอากินใส่กะละมัง เอาเขี่ยอบเอา อบเอาโลด เบิ่ง นอนบาดตีพุงอยู่ ใส่สิคั่วกันเชิญ นอนตีพุงอยู่บัดนี้ เออ สวยมึงเหรอเด้อ ข่อยต้องไปอยู่มานี่ โอ้ย ไอ้สาเอ้ย บ่ฮอด อู้ แตกออก เบิ่ง เบิ่งปลาไอ้สา เบิ่ง กระโดดคือกัน ไอ้ปู่หนูเอ้ย ก็ได้หม่องแล้ว โอ้ย เบิ่ง ถามไผล่ะเนี่ย โอ้ย ปลาจ้ะ ปลานี้บ่ได้คั่วดอกเนี่ย ปลากระป๋องจ้า บ่ได้ปลาใหญ่ปลาหลวงเนาะ เหยียบพ่อเลยแม่ เล่นน้ำแล้วเนาะลูกข่อย บ่ได้เล่นกะซ่าง แม่บอกเราต้องจำให้ดี เพราะว่ามือแม่มันเจ็บเบิดแล้วนี่ โอ้ย กูยังเว้าไทยบ่ได้ น้ำขึ้นซ้ำนี่ ตีฝ่ามือ ตีหัวเลยดีไหม เอาหัว หัวปากเลยอะ เอา อ้ายสู้กับเจ้าเถอะแม่ เฮาก็ได้ ยกดูบ่ได้ ข่อยสิยกดู เออ แล้วเลยยกดูเบิ่งแม่ ได้เทื่อละกำ เทื่อละกำ มันก็ต้องเอาเนาะ ก็ยกดู อู้ เห็นบ่ นั่น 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 เห็นบ่เจ้า ทำเหลี่ยมแนบรอด บ่ แม่บุ เจ้าอันนั้นน่ะ สะดุ้งมันยกไว้บ่ได้เนาะ เออ เลยสโลว์โมชั่น เที่ยวลงเที่ยวลง เขาเอาบรรยากาศเนาะ เอาบรรยากาศ เต้นบ่มีหนุน ว้าย เบิดซ้ำ ข้าตะเบ้าหลาย ปลาตัวบักใหญ่หนึ่งสองตัวเมื่อกี้นี่ จังสั่นหลามันมากสิมาถามดู อู้ ดักนี่เนาะ อ่อนลงแก่ โอ้ย มันบ่เต้น เดี๋ยวนี้ล่ะ มายกตัวแม่ว่าซั่น จ้า ลาวก็บอกตั้งหลายคน หาบ่มีผู้ใดมา หลายคนบ่มีผู้ใดมา ลาวก็บอกยายแตง ยายแตงก็บ่มา มาได้จังได๋ ถ่ายรูป ถ่ายคลิปเนาะ ไม่อยากจะพูด เหมือนมันตรงเอาเนาะอ้ายเนาะ พูดซะเถอะ พูด เอาอ้าย สู้เขาเฮา สู้ก็ได้ เออ มันเข้ามาเลยเด้ นั่น ข่อยบอกแล้ว อุ้ย ข่อยบอกเจ้าแล้วว่ามันมาแล้ว มันมาแล้ว เออ บอกว่าอย่าเสียงดัง อีอ่อนด่าดิ เออ เอายกขึ้นดู เอาปลากดบ่น่ะ โอ้ บ่แม่น โอ้ ได้ฮอดปลาเสี่ยม ไอ้สาเจ้าเมือบ่ได้ดอก ข่อยเบิ่งโซนมา บ่ เมื่อกี้นี่น้ำมันมุดเข้ามาแหม จ้า ตามนั่น เมื่อกี้นี่น้ำมันวุดเข้ามาน่ะอ้าย มันเลย ปลามันกระโดดตึม ว้าว มองนี่รู้เด้นี่ คำว่า อย่าท่วง อย่าท่วงนะ สารสิให้นะ ก็ให้ตัวบ่ให้สิได้สิว่า บอกไม่ยายแจ๋วมายก บ่มา เอาเราเมือละหวา ยายแจ๋วเราเฮ็ดเพิ่งๆ พุ่นเด้ บ่เว้าตอนนี้ละเมือละหวา โอ้ย ให้น้องสาวเราฝากกันไว้นี่แหละ อู้ อุ้ย ปลากระออก โอ้ ตาเฮ็ดดีๆ นะจ๊ะ เจ้าอัน เจ้ายกซ่าไอ้สา ย่านขามันหัก เออ มันละเต้นออกเบิด หักกะหักซะเป็นหยังอ้าย เออ หักกะหักซะเป็นหยัง เฮาจึงได้ตัวใหญ่ อู้ นั่น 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 เอาปลามันเริ่มมาแล้วเด้นี่ โอ้ มันค่ำจังซี่แล้ว หมู่บ้านเนาะ อยู่มันบ่มีหยังว่า เออ โอ้ย มันบ่มีปลานั่นคั่วดอกหั่นน่ะ มีแต่ปลากระป๋อง มีแต่กระตานี่ เขาจะว่าหน่อยบ่นี่ เต็มกระตาแหม ปุรูน อือ โอ้ มาตัดตัวนั้น เขาเจ้าก็มาสิมาแล้วเนาะ มาตัดตัวนั้น มื้อนั้นก็ไปใส่ม่วงมา เงินบ่ได้หลายปานใด มื้อนี้ละ ปลาสลิด สลิด สลิด นั่น ไอ้สา เร็วๆ เร็วๆ เร็ว เร็ว มาเถอะลูก มาดอกกำลังใจเอ้ย ทรมานเสียเหลือเกิน แม่นี่ นั่นน่ะ คู่บาท บ่มีหน่อย บ่มีหลาย บาทละพก ขอโทษ ยกทำไมเจ้า แล้วยกสองรอบแล้ว นะ มันยังบ่มาอีหลี ขอโทษค่ะ ขอโทษ นั่น เด้ มันบ่เต้นซื่อๆ อ้าย มันมาอยู่ ถ้าของตีสะดุ้งใหญ่ มีแต่ตัวใหญ่เนาะ เอามันก็ห่างเนาะ สะดุ้งห่างมันก็ตัวใหญ่เนาะ อันนี้เส้นสามมันอยู่นี่ ก็ร้อยเดียวอยู่นะ โอ้ย คลิป นั่น ถืกอยู่อ้าย แต่มันบ่ดิ้น มันบ่เต้น โอ้ ปลาเข็ง มันก็คือว่าฝนมันสิมาอุดรนี่ มันก็สิมาอุดรนี่ มันมาทางเฮาแล้ว เฮาอยู่สกล ข่อยก็หัวได้จังซั่น เฮาอยู่สกล อันนั้นอยู่อุดร ฝั่งนั้น อย่าพากเลย อู้ อู้ ไอ้สาไว้ๆ นี่ ออกหมดแล้ว พากบ่ได้ ผู้ใหญ่หมายสิได้ยิน เบิ่งปลาหอยตะลุงตะลิงอยู่ อุ้ย เต้นสวดเลย มักหน้าสัน บ่เบิ่งเนี่ย เขาเก็บเห็ดว่าหั่น นั่นล่ะ เขาในป่าเด้ เอ้า อะไรล่ะ อุ้ย มันมาอยู่แต่มันบ่เต้นซื่อๆ ปลาเข็งเนาะ โอ้ ปลาขาวก็บ่เต้นอ้าย ปลาคอน้อย ปลาคอน้อย บัดนี้ก็สิขอตัวลาไปก่อนเด้อจ้า บรรยากาศแอรี่บ้านนาหลังคาสีเขียวก็ขอตัวลาไปก่อน เบิ่งปลาจ้ะ ถุงบักใหญ่หนึ่ง ก็สิเอาไปเฮ็ดปลาแดกจ้ะ เบิ่งบรรยากาศ ลาไปก่อนเด้อจ้า คลิปหน้าพ้อกันใหม่ สวัสดีจ้า